مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ নমাজর মজা বুঝিবল্লাই লম্বা লম্বা সিজদা দঅ, তই বুঝত আইবো। তাইলে যারা মজা বুঝি হক আদায় গরি নমাজ ফরে, এমন এক ব্যবসা গরের, যে ব্যবসা تجارة لن تبور, যে ব্যবসাত হনো প্রকারর ক্ষতি নাই। 3 নম্বর, وأنفقوا مما رزقناهم سرا وعلانية। যারা আল্লার রাস্তার মইধ্যে প্রকাশ্য গোফনে দান গরে, ইবা এমন এক ব্যবসা, যেই ব্যবসাত শুধু লাভেই লাভ, হনো প্রকারর ক্ষতি নাই, গুনারি নাই। আল্লার রাস্তাত দান গরন মানি রাস্তা ইবা হইল্যা, ইডর, ব্রিক সলিং, নাকি পিচ, নাকি মেডির? আল্লার রাস্তা বলতে কি? কোরআনত হাদিসত বিভিন্ন জাগাত আছে শব্দ ইবা, ফি সাবিলিল্লাহ, ফি সাবিলিল্লাহ, এক এক জাগাত এক এক হতা লইয়েরে আছে। من خرج لطلب العلم فهو في سبيل الله। যারা নাকি দ্বীনি এলম তলব গরিবল্লাই বাইর অইয়্যে ইতারা আল্লার রাস্তাত। لغدوة في سبيل الله أو روحة خير من الدنيا وما فيها। কোরআনত হাদিসত বিভিন্ন জাগার মইধ্যে সবিলুল্লাহ, সবিলুল্লাহ, আল্লার রাস্তা, আল্লার রাস্তা, হই আল্লার রাস্তা মানি কি? ইবা দুনিয়ার রাস্তার নান রাস্তা নয়। আল্লার রাস্তা মানি নির্দিষ্ট কিছু হাজ, নির্দিষ্ট কিছু হতা, নির্দিষ্ট কিছু জিনিস এমন জাগাত বিয়াই গরন, এমন জাগাত ব্যবহার গরন, এমন ভাবে গরন, যেই হাজসিন যেভাবে গইল্যে আল্লাহ রাজি অয়, বেগ্গিন অইয়্যে দে সবিলিল্লাহ, আল্লার রাস্তা। তো যেন নাকি ইয়ত হদ্দে আল্লার রাস্তাত দান গরন। আল্লার রাস্তা হন্নুয়া? এই যেন নাকি অনরার দারুত তাকওয়া ইসলামিয়া মাদ্রাসা। ইবা উগ্গুয়া আল্লার রাস্তা। কেনে? ইবা আল্লার রাস্তা ইল্যা ভাঙ্গা। ইবা ন। ইবা অইয়্যে দে সেনেশ্বরর রাস্তা। আইয়েরে যিয়ান প্রতিষ্ঠানর, মসজিদর, মাদ্রাসার, এই মাদ্রাসা ইবা অইয়্যে দে আল্লার রাস্তা। এডে দান গরন। দান গরনর পদ্ধতি দুয়া। উগ্গুয়া অইয়্যে দে সিররান, গোপনীয়ভাবে গরো, আর উগ্গুয়া অইয়্যে দে আলানিয়াতান, প্রকাশ্য গরো। কেনগরি গরিবা? হদ্দে যেই দান্নিন বাইধ্যতামূলক গরা ফরে, যেনে কি জকাত, ই হামাহা দি ফেলা ফরিবো, হাইত্তে হাইত্তে ন। জকাত হঅনর নিয়ম অইয়্যে দে, পদ্ধতি অইয়্যে দে আঁরার দেশত দুয়া। উগ্গুয়া অইয়্যে দে মাইনষত্তুন লইয়েরে হাই, আর উগ্গুয়া নিজে ন দিয়েরে হাই। হতা বুঝাই ন জানি। উগ্গুয়া অইয়্যে দে গরিব মাইনষে ডঁর মাইনষত্তুন জাকাত লইয়েরে হাই। আর উগ্গুয়া অইয়্যে দে ডঁর মাইনষে জাকাত ন দিয়েরে হাই। বুঝিয়্যো নি ইয়া? 1 কোটি টিঁয়ার মালিক। জাকাত আইবো দে হদুন? 2.5 লাখ। তই ইতে জাকাত দিয়ে দে ফুরা সেনেশ্বরর মইধ্যে 1 লাখ। তইলে ফুরা সেনেশ্বরর গরিব অলে জাকাত হাইয়্যে দে 1 লাখ টিঁয়া, এই কোটিপতিয়ে ডামিশ্যা ইতে হালি গায়ে হাইয়্যে দে 1.5 লাখ টিঁয়া। ন? হতা ইয়া বিষয় বেশ সুজা ন? তইলে গরিব মানুষ যিবা আরেকজনত্তুন জাকাত লইয়েরে খুঁজিয়েরে হার, ইবা বউত ভালা, ইবা অইয়্যে দে ভদ্র। আর যিবা ডঁর মানুষ অইয়েরে ন দিয়েরে, জাকাতর টিঁয়া রাহি দিয়েরে নিজে হার জমার। تبور. وقال رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি প্রচণ্ড শীতর মৌসুমত গভীর রাইতত আরামর বিছানা ছাড়ি ঐতিহ্যবাহী উত্তর তুলাতুলি সেনেরচর দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসা প্রকাশ সেনেরচর মাদ্রাসার পঞ্চমতম সালানা জলসা বার্ষিক সভা জগৎ বিখ্যাত হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন একেবারে শেষ পর্যায়ে, সময়ও প্রায় 12টার হাছাহাছি, মাহফিল শেষর দে টাইমত অল্প সময়ল্লাই আঁরারে কিছু দ্বীনি মুজাকারা আলোচনা গরিবার ফুনিবার নিয়তে একত্রিত অইবার তৌফিক দান গরিবে। আঁরা প্রত্যেকেই আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিভিন্ন জনে বিভিন্ন বিষয়ে গুরুত্বপূর্ণ দিক নির্দেশনামূলক চমৎকার বয়ান অনরার সামনে পেশ গরি গেল। যা বয়ান অইয়ে যথেষ্ট অইয়ে, আল্লায় আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে কোরআনে মজিদর উগ্গুয়া আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গইজ্যুম। এই আয়াতর মইধ্যে আল্লায় ইমানদার অলরে এক্কান খুব লাভবান ব্যবসা শিখাই দিয়ে। সাধারণত ব্যবসা হইতে লাভ ক্ষতি দুনিয়ান মাথাত রাহিয়েরে লামা ফরে। যে ব্যবসা অউক, এডে লাভও আছে, ক্ষতিও আছে, গুনারিও আছে। দুনিয়ান মানিয়েরে মাইনষে ব্যবসা গরে। কিন্তু আল্লায় যে ব্যবসার হতা মানুষ অলরে হঅর, ব্যবসা ইবার মইধ্যে লাভেই লাভ, গুনারির হনো গদ্দ এডে নাই, একগোজা লাভ। এইল্লা কোরআন শরীফর বিভিন্ন জাগাত আল্লায় ডাইয়েরে মানুষ অলরে ব্যবসার মিক্কা উদ্বুদ্ধ গইজ্যে। এক এক আয়াতত এক এক জিনিসরে ব্যবসা গরিবাল্লাই হইয়ে। ইন আবার এডিয়ার খেতির সঁইয়দ্দ মরিচর হতা হইয়ে দে ন। যেমন এক আয়াতত আল্লাহ ইমানদার অলরে হঅদ্দে, "هل أدلكم على تجارة تنجيكم من عذاب أليم؟" তোঁয়ারারে আঁই এন এক্কান ব্যবসার হতা শিখাই দিয়ুম না, দেহাই দিয়ুম না, যে ব্যবসা তোঁয়ারা গইল্লে জাহান্নামত্তুন বাঁচিত ফারিবা, এইল্লা এক্কান ব্যবসা তোঁয়ারারে হইয়ুম না? তো কি ব্যবসা? 1 নম্বর হঅদ্দে تؤمنون بالله, আল্লারে যথাযথ বিশ্বাস গরো, ইবা এমন উগ্গুয়া ব্যবসা, যে ব্যবসার মইধ্যে লাভেই লাভ। কেন লাভ? দুনিয়াতও লাভ, আখেরাতত জাহান্নামত্তুন আল্লায় মুক্তি দিবো। সুবহানাল্লাহ। এই আয়াত ইবার মইধ্যে আল্লায় ইমানদার অলরে তিন্নান জিনিস দেহাই দিয়ে, এই তিন্নান জিনিস দি তোঁয়ারা আঁল্লা ব্যবসা গরো। 1 নম্বর, إن الذين يتلون كتاب الله, যারা আল্লার কিতাব কোরআনর তেলাওয়াত গরে। ও সেনের চরের মুসলমান, পর্দার আড়ালে অবস্থানরতা মা বইন অল, বড় মহব্বত গরি হইয়ুম, মাইকর আওয়াজ যেদ্দুর যার, এই কোরআনর তেলাওয়াতর এবাদত্তান মুসলমান সমাজত্তুন একেবারে আঁজি গিয়ে। এক সময় বিভিন্ন মুসলমান এলাকা গেরামর মইধ্যে সকালবেলা ফজরর ফর আঁডিলে দেহা যাইতো দে, ফতি ঘরত্তুন গুন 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 কোরআনে কারিমর তেলাওয়াতর আওয়াজ বাইর অইতো। যুগের পরিবর্তনে, কালের বিবর্তনে মানুষর ব্যস্ততা এত বেশি বাড়ি গিয়ই, এমনভাবে মানুষ অলে গান বাইদ্য বাজানা লই ব্যস্ত অই গিয়ই, কোরআনর তেলাওয়াত একেবারে আঁজি গিয়ই। কোরআনর তেলাওয়াত ইবা এমন এক ব্যবসা, শুধু লাভ। কেন লাভ? নিজে ফইল্লেও লাভ। উগ্গুয়া অক্ষর ফরি গিয়ো 10 টিঁয়া, 10 ডলার। আবার 10 ডলার ইবারে বাড়াইতে বাড়াইতে আল্লায় 70 ফইয্যন্ত বাড়াইবো। 70 ইবারে বাড়াইতে বাড়াইতে 700 ফইয্যন্ত বাড়াইবো। 700 ইবারে বাড়াইতে বাড়াইতে 700 কোটি ফইয্যন্ত লই যাইবো। ই শুধু লাভ। হদ্দে হুজুর হো, আঁরা এত কোরআন ফরি দে, উগ্গুয়া টিঁয়াও ন দে, অনে ডলারর হতা হঅর। ইবা এডিয়ার ডলার ন, ইবা আখেরাতর ডলার। দুনিয়ার মইধ্যে চলে দে টিঁয়া, ইয়ো আঁরার দেশত। সৌদি আরব চলে দে রিয়াল, পাকিস্তানত রুফি, দুবাইর মইধ্যে দেরহাম, আমেরিকাত ডলার। কিয়ামতর মাঠত চলিবো দে সোয়াব। এতল্লা এডে যদি হনিকিয়ে হনিকিয়ার হক নষ্ট গরে, কিয়ামতর ময়দানর মইধ্যে ইনর বদলা লই দিবো হর আল্লাহ। তো কি দি বদলা লই দিবো? এডে 5000 টিঁয়া অনে মারি দিয়ন একজন। তো কিয়ামতর দিন অনরে ফাঁচ্চান আজরাইল উডিবো দে না? এডিয়ে টিঁয়া ইন গণপ্রজাতন্ত্রী বাংলাদেশ সরকার চাহিবা মাত্র ইহার বাহককে দিতে বাধ্য থাকিবে 1000 টাকা, গভর্নর ফজলে করিম মসুদ। সিল মারিয়ে টিঁয়া ইন এডে ফাইবো না কিয়ামতর মাঠত? তো এডে 5000 টিঁয়া উনর বদলা কেনগরি দিবো? হয়তো সোয়াব ফুরাইয়ো দিয়ে, সোয়াব হামাইয়ো দে, শীতকালে উজু বানাই নোয়াজ ফরিগিয়ো, কোরআন ফরিগিয়ো, হজ গরিগিয়ো, জহাত দিয়ো, ইনর যেই সওয়াব অইয়্যে, সওয়াব দিয়েরে বদলা দি ফেলা ফরিবো। তইলে এতল্লা সওয়াব ইবা ডলারত্তুনও আরো দামি। যারা কোরআন দিয়েরে আল্লাহর লাই ব্যবসা গরে, বউত মাইনষে হয় যে, হয় মৌলভী অলে কোরআন লই ব্যবসা গরে দে। আল্লাহ হয় দে কোরআন লই ব্যবসা গরে। আল্লাহ শিখাই দেদ্দে, তোঁয়ারা কোরআন দিয়েরে আল্লাহর লাই ব্যবসা গরো। কেনগরি? এক নম্বর অইয়্যে দে অনে কোরআন তেলাওয়াত গরো। ইবা এমন এক ব্যবসা, যে ব্যবসার মইধ্যে শুধু লাভেই লাভ। দুই নম্বর, ওয়া আকামুস সালাহ। অ বন্দা, হক আদায় গরি নামাজ ফরো। একামতে সলাতর অর্থ অইয়্যে দে হক আদায় গরি ফরো। নামাজরে নামাজর নান ফরো। আঁর তন অইয়্যে দে নোয়াজত, মন অইয়্যে দে খেতিত, এন ন ফান। শরীল নামাজত, মন চার দোয়ানত, এন ন ফান। তন মন, শরীল মন, দুনিয়ানরে এক গরিয়েরে নামাজ ফরো। ইয়ান এন এক্কান ব্যবসা। অর্থাৎ নামাজর মজা বুঝিয়েরে নামাজ ফরো। হনো এক্কান জিনিসর লাভ বুঝো তাইলে ইয়ান গইত্তো মনে হয়। 1 টিঁয়ায় 30 টিঁয়া লাভ বুইজ্জে দে, নিজর দেশ, বাড়ি, ঘর, বেগ্গিন ছাড়ি রিক্সত দুবাই যারগই, সৌদি আরব যারগই। এডে যাই হডে থাইবো, হডে হাইবো, ইন হনো চিন্তা নাই। যারগই কিয়া, হডে আতিক্কা যদি সুযোগ ফাই, 1 টিঁয়া 30 টিঁয়া। ওই লাভ বুঝত আইস্যে দে, দুর মারি গিয়ে। তুই আঁরে ঠেলিয়েরে মসজিদত ঢুকাই ন ফারদ্দে, লাভ ন বুঝি দে। বাদশা উগ্গুয়া বাজারত গিয়ে দে গোলাম কিনিবল্লাই, এডে আতিক্কা গোলাম উগ্গুয়া দেইক্যে দে, চেয়ারা সুরত সুন্দর, হাজ হর্ম গরিবো, আমানতদারির সহিত গরিবো ফান লাগে। ইতারে হদ্দে, হাম গরিবি নে? হদ্দে গরিবো। হালি আঁরে 24 ঘন্টা হামত রাই ন ফারিবো। তই আঁরে মাঝে মাঝে নোয়াজ ফরিবল্লা সুযোগ দিয়া ফরিবো। হদ্দে নোয়াজ কি? ন জানো? ফুরা পৃথিবীর বাদশা অইয়েরে নোয়াজ কি ইয়ান ন জানো? তো তুঁই আর কি? তুঁই তো ভিক্ষুক অত্তু বারা অধর্ম। নোয়াজ হ রাহাত? হদ্দে 17 রাহাত ফরজ, তিন রাহাত ওয়াজিব, 12 রাহাত সুন্নতে মুআক্কাদা, মোট 32 রাহাত একদিনে কম্পালসারি ফরা ফরিবো। আবার ইয়ার বাদ দি হদ্দে আঁত্তু আরো চাইর রাহাত বাড়াই ফরা ফরে, চাইর অক্ত। এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ। ইন আঁত্তু বাড়াইয়েরে ফরা ফরে। মুডো মাডে ফাঁচ অক্ত, ইন্দি চাইর অক্ত, ন অক্ত নোয়াজ আঁরে ফরিবল্লা সুযোগ দিয়া ফরিবো। গোলামে যেত্তে এন হইয়ে, বাদশা হদ্দে ঠিক আছে, চল। আইয়ের, আইতে আইতে মগরিবর অক্ত গিয়ে দে। গোলামে হদ্দে, বাদশা সাব, চলো না, নোয়াজ ফরি লই। হদ্দে না, না, আঁই ন যাইয়ুম। তুই যা। হারা আইস, আঁই থিয়াই বাআদি চা তা হাই। বাদশা বাআদি থিয়ার, গোলাম ভিতরে নোয়াজ ফরের। নোয়াজ ফরি আর ন নেলো। ইতে ফইলা মগরিবর তিন রাহাত ফরজ ফইরগে, দুই রাহাত সুন্নত ফইরগে, আর দুই রাহাত নফল ফইরগে, আবার বাইন্দে দে আওয়াবিনর নিয়ত। মানুষ বেগ্গুন নেলি গিয়ে, ইতে ন নেলে। বাদশায় বলে জানালার দি যে যার দেখে, দরজার দি হাফ ফাইলে কিয়া ঠেলিয়েরে ঢুকাই দিলে মুশকিল। ন ঢুকিবার লাইবো। মানুষ একজন আছে তো মসজিদর কোতোয়ালি থানার না মনে করে দে, ন ঢুকে দে। শুক্রবার দিনে অইতে লুঙ্গি হাঁদত লইয়েরে যার দে, হঁর দে, খতিব সাব খুতবা লইতে এই দে। তো ইতে মসজিদর ভিতরে আর জাগা নাই। আর ঢুকা ন ফারে। বউত জাগাত এন আছে দে ইমাম সাব ন চিনে দে। ইমাম সাব উগ্গো দোয়ান এক্কানত যাইয়েরে হদ্দে, আঁরে উগ্গো ফান দে। হুজুর, অনে হারত বেড়াইতে আইস্যন না? হ্যাঁ, বেড়াইতে আইস্যি। আঁই মসজিদ ইয়ানর ইমাম ন? অ, ইয়ান আঁরার সামাজি মসজিদ, তো তোঁয়ারে ন দেই দে? হদ্দে আঁই শুক্রবার একদিন যাইতে, তাও যাইতে শেষ দি গই, আর ভিতরে ঢুকি ন ফারি, অনরে ন দেই দে। বাদশায় বাআদিত্তু তাই যাইয়েরে ভিতরে ডাক মারের দে, কিরে গোলাম, মানুষ বেগ্গুন বাইরে গিয়ই, তুই এই যে বাইরে ন ফারর দে? গোলামে হদ্দে, বাদশা সাব, বাইর কেনগরি অইয়ুম, আঁরে তো বাইর অইতে ন দের। বাদশা হদ্দে, ওডা নোয়াজ ফরর, মিছা হতা হদ্দে না? এডে তো তুই বাদে আর হনিক্কারে ন দের, তরে বাইর হনে অইতে ন দের দে? গোলামে হদ্দে, বাদশা সাব, যিবায় অনরে ভিতরে ঢুকতে ন দের, সেই আল্লাহ মালিকে আঁরে বাইর অইতে ন দের দে। সুবহানাল্লাহ। تقدیر الہی کا یہ ایک شان نرالا، تقدیر الہی کا یہ ایک شان نرالا، جس نے سبق یاد کیا اس کو چھٹی نہ ملا۔ মাদ্রাসাত ছাত্র যিবায় সবক শিকে, ইতারে সহজে ছুটি ন দেয়। ইতার অইলে মরকজর আশা গরে, ইতে ফন্না ফারে। ইতে এক সাপ্তা বাদে বাড়ি যাইতে চাইলে, না, এক মাস বাদে যাইতে ফারিবি। আর উগ্গা আছে দে আন্নান একবারে ডামিশ ন, আদমশ। ইতে বাড়ি যাইতে চাইলে একবারে বাড়াই দে। এই ইতারে এক্কা গাড়িত তুলি দিয়ে আগে। ইতে তাইলে আরো 19 জনর ক্ষতি অইবো দে। ইয়ো আল্লাহরও হদুন ছাত্র আছে দে ভালো ছাত্র। ইতারা শুধু ঘন্টা ঘরে দে নয়, এক্সট্রা প্রাইভেটও ফরে। ফজর অক্তর মইধ্যে একবার দুই রাহাইতে ঘন্টা ঘইরগে, জোহর অক্তর মইধ্যে চাইর রাহাইতে ঘন্টা ঘইরগে, আসর অক্তর মইধ্যে চাইর রাহাইতে ঘন্টা, মগরিব অক্তর মইধ্যে তিন রাহাইতে ঘন্টা, এশার অক্তর মইধ্যে চাইর রাহাইতে ঘন্টা, ঘন্টা ঘরিয়েরে আবার প্রাইভেট ফরের। কিয়র প্রাইভেট? এশরাকর প্রাইভেট, চাশতর প্রাইভেট, তাহাজ্জুদর প্রাইভেট, আওয়াবিনর প্রাইভেট। ইন বেগ্গিন ভালো ছাত্র দে ইতারা, ওই রেজাল্ট ভালা গরিবার খিয়াল আছে দে প্রাইভেটও ফরা ফরে। আবার বেশি ভালো ছাত্র যারা আছে ইতারা অনেক সময় দাগাই লয়। হন্না হন্না আইবার সম্ভাবনা আছে। এই ওয়াজ দোয়া ইন অইতে দাগাই দিয়া। ইতারা এডেও আইয়্যে। মসজিদর মইধ্যে 5-6 ঘন্টা ঘরে, এক্সট্রা প্রাইভেট ফরে, আবার হনো জাগাত যদি এরে সভা সমিতি সম্মেলন টম্মেলন অইলে এডে যাইয়েরে দাগাই লয় গই। এডে যাইয়েরে দাগাই লয়। পেপার ফরে দিলে অনেক সময় ফত্রিকা তত্রিকার মইধ্যে বউত কিছু কমন জিনিস আই যায়। তাহলে ফত্রিকা যেন লইয়ে চাই চাই, ইয়র ওয়াজত আইয়েরে মানুষ বইয়ে দুনত্তু চাইতে ফরে। জুইল্লে হাম ন, চা ফরিবো। চোখ কান খোলা রাখা ফরিবো। ইন পেপার ফরত দিয়া। আতি কেত্তুক সুয়াল আই যিবই। এতাল্লাই যারা নমাজর মজা ফাইয়্যে, ইতারা এক গজা নমাজ লই আছে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি এক জাগাত লেহেদ্দে, হদ্দে ময়দানে মাহাশরত আল্লায় যদি আঁত্তুন ফুছার লয়, ও এমদাদুল্লাহ, তুঁই আজিয়া ময়দানে মাহাশরত আঁত্তুন কি চাইবা হঅ চাই? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি হদ্দে, আঁই কেয়ামতর ময়দানত আল্লায় যদি আঁত্তুন ফুছার লয়, ও এমদাদুল্লাহ, তুঁই কি চাইলা, কি চাইবা, আজিয়া কি চঅর? আঁই আল্লাত্তুন চাইয়ুম দে পরওয়ারদেগারে আলম, আরশে আজিমর নিচেদি এক জায়নামাজ ফরিমাণ আঁরে জাগা দঅন, আঁই আরো এক্কা বেশাবেশি অনরে সিজদা গরিত ফারি ফান। সুবহানাল্লাহ। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ নমাজর মজা বুঝিবল্লাই লম্বা লম্বা সিজদা দঅ, তই বুঝত আইবো। তাইলে যারা মজা বুঝি হক আদায় গরি নমাজ ফরে, এমন এক ব্যবসা গরের, যে ব্যবসা تجارة لن تبور, যে ব্যবসাত হনো প্রকারর ক্ষতি নাই। 3 নম্বর, وأنفقوا مما رزقناهم سرا وعلانية। যারা আল্লার রাস্তার মইধ্যে প্রকাশ্য গোফনে দান গরে, ইবা এমন এক ব্যবসা, যেই ব্যবসাত শুধু লাভেই লাভ, হনো প্রকারর ক্ষতি নাই, গুনারি নাই। আল্লার রাস্তাত দান গরন মানি রাস্তা ইবা হইল্যা, ইডর, ব্রিক সলিং, নাকি পিচ, নাকি মেডির? আল্লার রাস্তা বলতে কি? কোরআনত হাদিসত বিভিন্ন জাগাত আছে শব্দ ইবা, ফি সাবিলিল্লাহ, ফি সাবিলিল্লাহ, এক এক জাগাত এক এক হতা লইয়েরে আছে। من خرج لطلب العلم فهو في سبيل الله। যারা নাকি দ্বীনি এলম তলব গরিবল্লাই বাইর অইয়্যে ইতারা আল্লার রাস্তাত। لغدوة في سبيل الله أو روحة خير من الدنيا وما فيها। কোরআনত হাদিসত বিভিন্ন জাগার মইধ্যে সবিলুল্লাহ, সবিলুল্লাহ, আল্লার রাস্তা, আল্লার রাস্তা, হই আল্লার রাস্তা মানি কি? ইবা দুনিয়ার রাস্তা নান রাস্তা নয়। আল্লার রাস্তা মানি নির্দিষ্ট কিছু হাজ, নির্দিষ্ট কিছু হতা, নির্দিষ্ট কিছু জিনিস এমন জাগাত বিয়াই গরন, এমন জাগাত ব্যবহার গরন, এমন ভাবে গরন, যেই হাজসিন যেভাবে গইল্যে আল্লাহ রাজি অয়, বেগ্গিন অইয়্যে দে সবিলিল্লাহ, আল্লার রাস্তা। তো যেন নাকি ইয়ত হদ্দে আল্লার রাস্তাত দান গরন। আল্লার রাস্তা হন্নুয়া? এই যেন নাকি অনরার দারুত তাকওয়া ইসলামিয়া মাদ্রাসা। ইবা উগ্গুয়া আল্লার রাস্তা। কেনে? ইবা আল্লার রাস্তা ইল্যা ভাঙ্গা। ইবা ন। ইবা অইয়্যে দে সেনেশ্বরর রাস্তা। আইয়েরে যিয়ান প্রতিষ্ঠানর, মসজিদর, মাদ্রাসার, এই মাদ্রাসা ইবা অইয়্যে দে আল্লার রাস্তা। এডে দান গরন। দান গরনর পদ্ধতি দুয়া। উগ্গুয়া অইয়্যে দে সিররান, গোপনীয়ভাবে গরো, আর উগ্গুয়া অইয়্যে দে আলানিয়াতান, প্রকাশ্য গরো। কেনগরি গরিবা? হদ্দে যেই দান্নিন বাইধ্যতামূলক গরা ফরে, যেনে কি জকাত, ই হামাহা দি ফেলা ফরিবো, হাইত্তে হাইত্তে ন। জকাত হঅনর নিয়ম অইয়্যে দে, পদ্ধতি অইয়্যে দে আঁরার দেশত দুয়া। উগ্গুয়া অইয়্যে দে মাইনষত্তুন লইয়েরে হায়, আর উগ্গুয়া নিজে ন দিয়েরে হায়। হতা বুঝাই ন জানি। উগ্গুয়া অইয়্যে দে গরিব মাইনষে ডঁর মাইনষত্তুন জাকাত লইয়েরে হায়। আর উগ্গুয়া অইয়্যে দে ডঁর মাইনষে জাকাত ন দিয়েরে হায়। বুঝ্যো নি ইয়া? 1 কোটি টিঁয়ার মালিক। জাকাত আইবো দে হদুন? 2.5 লাখ। তই ইতে জাকাত দিয়ে দে ফুরা সেনেশ্বরর মইধ্যে 1 লাখ। তইলে ফুরা সেনেশ্বরর গরিব অলে জাকাত হাইয়্যে দে 1 লাখ টিঁয়া, এই কুটিপতিয়ে ডামিশ্যা ইতে হালি গায়ে হাইয়্যে দে 1.5 লাখ টিঁয়া। ন? হতা ইয়া বিষয় বেশ সুজা ন? তইলে গরিব মানুষ যিবা আরেকজনত্তুন জাকাত লইয়েরে খুঁজিয়েরে হার, ইবা বউত ভালা, ইবা অইয়্যে দে ভদ্র। আর যিবা ডঁর মানুষ অইয়েরও ন দিয়েরে, জাকাতর টিঁয়া রাহি দিয়েরে নিজে হার জমার, ইবা অইয়্যে দে অভদ্র। এতল্লা যে সমস্ত দান হামাহাই দি ফেলা ফরে, ইন প্রকাশ্য দঅর নাম সওয়াব। আবার নিয়ত থাকা ফরিবো দে কি? আঁই প্রকাশ্য দিদ্দে কিয়ল্লাই, আঁর দেহাই আরো 10 জনে দে ফান। আর যিন সদকাতে নাফেলা আছে, ইনো তো দে একই মসলা। গুফনে দঅন বেশি ভালা, আবার যেই এলাকাত মইধ্যে দঅনর রেওয়াজ প্রচলন হম, মাইনষে দিতো ন চায়, তইলে দেদ্দে উনর নাম্মিন হইয়েরে যদি দিলে, দইন্যার নিয়ত যদি এন অয়, আঁর নাম্মান মাইকর মাইধ্যমে যত জাগাত মইধ্যে যাইবো, আল্লার বন্দা অলর হানত ফইল্লে আঁর লাই এক্কা দোয়া গরিবো। নিয়ত অইয়ে দে ইয়ান। আঁর নাম্মান আল্লার বন্দা অলর হানত গেলে দোয়া গরিবো। অথবা আঁর নাম্মান হঅদ্দে নামর ফরদি হদিন উদ্দেশ্য হয়, বাফর ইসালে সওয়াব, মার সুস্থতা। আঁই টিঁয়া তো দিই দে আল্লার ওয়াস্তে। তবে ইয়ত মইধ্যে আল্লার বন্দা অল আছে, বছর এক্কান দিন সেরিমিক্কে মাইকর মাইধ্যমে আঁর অসুবিধা যিন আছে, ইনর হতা ইন হইয়ে দে, আছে দে উনও দোয়া গরে ফান, মাইকর মাইধ্যমে ফুনেদ্দে ইতারাও দোয়া গরে ফান। তইলে এত্তে প্রকাশ্য দিলে হনো অসুবিধা নাই। তো যারা আল্লার রাস্তাত দান গরে, উন বেগ্গুন কর্জ। উন কি? ন মাতো। হজ্জ লইলে দি ফেলা ফরে ন? তো আল্লার রাস্তাত দান গরিয়ন তো বেগ্গুন আল্লারে হজ্জ দিয়ন। আল্লায় কোরআনত হঅদ্দে, "وأقرضوا الله قرضا حسنا।" তোঁয়ারা আল্লারে কর্জায়ে হাসানা দঅ। আল্লারে কর্জায়ে হাসানা দঅন মানে? অর্থাৎ আল্লার রাস্তাত যুন দান গরর, মসজিদত দঅর, মাদ্রাসাত দঅর, গরিব অলরে দঅর, এতিম অলরে দঅর, মিসকিন অলরে দঅর, উন ইতে হাইয়েরে তো উড়াই ফেলাইয়ে। কিন্তু প্রত্যেকটা টাকা, প্রত্যেকটা জিনিস যিন দান গরিয়ো, ইন বেগ্গিন আল্লার হাঁছে কর্জ হিসাবে থাইবো, ইন আল্লায় প্রতিদান দিবো। এহন আয়াত ইবা যেত্তে নাজেল অইয়ে, আয়াতর মাতাহাতর মইধ্যে ইবনে কাসির রহিমাহুল্লাহ এক্কান ঘটনা লেহেদ্দে, উগ্গুয়া ইহুদি মৌলই, ইতার নাম অইয়ে ফিনহাস। ইতে এক সময় ইহুদি অলর এক্কান এবাদতগার মইধ্যে বই বই তৌরাত কিতাব ফরের। আবু বকর সিদ্দিক ইন্দি আঁডি আঁডি যার। তা আবু বকর সিদ্দিক ইতারে ডাক মাইরগে, "ফিনহাস, উডো, কিতাব ফরদ্দে তৌরাত ইবার মইধ্যে আঁরার নবীর হতা নাই? আঁরার নবী সইত্য নবী দে ইয়ান তৌরাত কিতাবত আর নাই? কুরআন সইত্য দে ইয়ান এডে নাই? ইসলাম সইত্য ধর্ম দে ইয়ান এডে নাই? তুই বেগ্গিন বুঝি শুনিয়েরে, ফরি তরিয়েরে, তুই কেনে ন মানর? আল্লার উঅরে ইমান আন।" হনে হঅদ্দে? আবু বকরে। তই ইহুদি ইতে কি হঅর আবু বকররে? হঅদে আল্লাত্তুন আঁরারে লাগে, আঁত্তুন আল্লারে ন লাগে। নাউজুবিল্লাহ। কিয়া? হঅদে আঁরা অইলাম দে ধনী, আল্লাহ অইয়ে দে ফঁইর। সব নাউজুবিল্লাহ হঅ না। ডঁর গরি হঅ, শীত ন গরে। ইতে আল্লারে কি হঅদ্দে? ফকির, ভিক্ষুক, নাউজুবিল্লাহ। নিজরে হঅদ্দে ধনী, ডঁর মানুষ। আচ্ছা, এ হতা হইলে আবু বকর উগ্গুয়া সিধা মানুষ, গুস্সা উডি গিয়ে। সিধা মাইনষত্তু গুস্সা উডিলে বেশি মুশকিল। মারি গিয়ে দে সোয়ার, গালর ভিতরর মারি ফুলি গিয়ে। এক সোয়ারে দাঁত ফুলাই ফেলি। ফিনহাইস্যে গাল চিপি ধরি হাঁদি হাঁদি আল্লার রসুলর হাঁছে গিয়ে। হুজুর, অনর আবু বকর আঁরে মারি গিয়ে। দাঁতর মারি তো বিষ গরি ফেলাইয়ে, সোয়ার মারি গিয়ে দে, অনত্তু বিচার গরা ফরিবো। আল্লার পয়গাম্বরে হঅদ্দে, আবু বকরে মারি গিয়ে দে না উমরে মারি গিয়ে দে? হঅদ্দে আবু বকরে। ইবা মাইরের মানুষ ন, ইবা কেনে তোঁয়ারে মারিবো, তুঁই ন চিনর না? হঅদ্দে না, আঁই আগে অইতে চিনি ইবারে। ইবা মারি গিয়ে দে। আল্লার পয়গাম্বরে হঅদ্দে, ও ফিনহাস, আঁই একতরফিয়া বিচার ন গরি, আবু বকররেও ডাহা ফরিবো, কিয়ল্লা মারি গিয়ে চান ফরিবো না। আবু বকর সিদ্দিকরে ডাহাইয়ে, আল্লার পয়গাম্বরে বয়ান ফরমার, আবু বকর, তুঁই ফিনহাসরে মারি গিয়ো হঅদ্দে অনে? হঅদ্দে হুজুর অয়, দেইয়ে সে দেই, আর নইলে গুডা মারি ফেলাই দিয়াম। মারে। তুঁই সিধা মানুষ অবা, তুঁই আবার মাইরো, তোঁয়াত্তু লাইম্যো। হঅদ্দে ইতে কি হইয়ে বুঝাল্লার না? ইতে হইয়ে দে, ইতে বলে ধনী, আল্লাহ বলে ভিক্ষুক, নাউজুবিল্লাহ। বরদাস্ত গরা যায় দে হতা না? এতল্লা টুসি মারি গিয়ে দে। আল্লার পয়গাম্বরে ফিনহাইসত্তু ফুছার লর, এ ইহুদি ফিনহাস, চা হঅ চাই, তুই আল্লারে ফকির হইয়ুস নে? ইতে হঅদ্দে আঁই ন হই। উডি গিয়ে। হতা আঁই ন হই। আল্লাহর পয়গাম্বর হদ্দে, আবু বকর, ফিনহাসে তো অস্বীকার গরের, সাক্ষী পেশ গর। আবু বকর হদ্দে, হুজুর, আঁত্তু তো সাক্ষী নাই। বাজি গিয়ে। ফিনহাসে হদ্দে আঁই ন হই। আবু বকরে হদ্দে হইয়ে দে মেরগি দে। আল্লাহর পয়গাম্বরে হদ্দে, আবু বকর, সাক্ষী আনো। আবু বকরে হদ্দে, হুজুর, সাক্ষী নাই। আল্লাহর পয়গাম্বরে হদ্দে, আবু বকর, তোঁয়ারে আল্লায় নিজে নয় নে সিদ্দিক উপাধি দিয়ে দে। হঁত্তে? এই মেরাজর ঘটনার ফরে ইয়া, ইবা রজব মাস নয় নে? আজিয়া হ তারিখ? 5-6 তারিখ অইবো। এই রজব মাসর ওই সর্বসম্মতিক্রমে রজব মাসর 27 তারিখ, বিভিন্ন তারিখ আছে, বেশি প্রসিদ্ধ অইয়ে দে 27 তারিখ। আঁরার নবী মেরাজত যাই আবার ফুনরায় আগিয়ে অল্প টাইমত। তো ইয়ান বেশি আশ্চর্য দে, তো আল্লাহ সুবহান দিয়েরে শুরু গইজ্জে ঘটনা ইয়ান। সুবহান মানে আশ্চর্য বুঝাইবার লাগি। সশরীরে মেরাজত্তুন যেত্তে আগিয়ে কাফের অলে ঠাট্টা গরের। আবু বকররে যাইয়েরে হঅর কি দে, আবু বকর, তোঁয়ার বন্ধু যিবা আছিল, ইবা কি হঅর চঅ গই, কি হঅর? ইবা বলে গত রাতি এনে অল্প টাইমত এত্তুন বাইতুল মুকাদ্দাসত্তুন প্রথম আসমান, দ্বিতীয়, তৃতীয়, চতুর্থ, পঞ্চম, ষষ্ঠ, সপ্তম আসমান, সিদরাতুল মুনতাহা, জান্নাত, জাহান্নাম, আরশ, কুরসি, বেগ্গিন ঘুরি আবার আইয়ে। হদ্দে ইয়ান ইবা হইয়ে না? হইয়ে। হদ্দে ইবা যেদ্দুর টাইমত হইয়ে, ইয়াত্তুন আরো হম টাইমত যেদ্দুর জাগা হইয়ে, ইয়ার ডবল জাগাও যদি যাই আইস্যি বুলি হয়, ইবায় হইলে আঁই বিশ্বাস গইজ্জুম। দেইক্কো নি? আল্লায় এই আবু বকররে নিজে খেতাব এবং উপাধিতে ভূষিত গরিয়ে দে, আজিয়াত্তুন আবু বকর অইয়ে দে আবু বকর সিদ্দিক রাদিয়াল্লাহু। আল্লাহর পয়গম্বরে বয়ান ফরমার, আবু বকর, তুঁই মিছা হতা ন হইবা দে ইয়ান আঁই জানি, কিন্তু বিচারর ল অনুযায়ী, আইন অনুযায়ী তোঁয়াত্তুন সাক্ষী দিয়া ন ফরিবো না? ইতে তো অস্বীকার গরের। আবু বকর হদ্দে, আঁত্তু সাক্ষী নাই। আল্লাহ পাক পরওয়ারদেগারে আলম আসমানত্তুন জিব্রাইল আমিনরে ফাঠার, ও জিব্রাইল, আমার পয়গম্বরর আদালতর মইধ্যে এক্কান বিচার চলের। এক ঢাহদি ইহুদি আর এক ঢাহদি আবু বকর সিদ্দিক, মাঝখানে বিচারক অইয়ে দে আমার নবী। ইহুদ্দা ইতে মিছা হতা হঅর, আবু বকরে সাক্ষী দেহাইত ন ফারের। আমার নবীরে যাই কোরআনে মাজিদর এই আয়াত ইবা নাজিল গরি, জমিনত আবু বকরত্তুন হনো সাক্ষী ন থাইলেও, আরশে আজিমত্তুন কোরআনর আয়াত ফাঠাই, আমি আল্লায় আবু বকরর পক্ষে সাক্ষী দিই বুলি হইবে, সুবহানাল্লাহ। কোরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, لقد سمع الله قول الذين قالوا إن الله فقير ونحن أغنياء। আবু বকরর পক্ষে সরাসরি আল্লাহ সাক্ষী দিয়ে। তো ইহুদ্দা ইতে আঁত্তুন আল্লাহরে ন লার, আল্লাহত্তুন আঁরে লাগের, ইয়ান কিয়ল্লা হইল দে? হদ্দে তোঁয়ারার কোরআনত হইয়ে দে, وأقرضوا الله قرضا حسنا। আল্লাহরে কর্জ দিতে হইয়ে, তো কর্জ লয় দে হনে? গরিবে, হাত্তু লয় দে? ডঁর মাইনষত্তু। তো আঁরারে যেত্তে কর্জ দিতে হইয়ে, আঁরা ডঁর মানুষ, আল্লাহ গরিব। ইতে কর্জর মানি ন বুঝে। কর্জায়ে হাসানা দঅন মানে আল্লাহরে, আল্লায় যেডে যেডে খরচ গরিবল্লা নির্দেশ দিয়ে, ভালা হাম, পুণ্যময় সওয়াবর হামত তুঁই খরচ গরিবা, তুঁই খরচ গরিয়ো দে বেগ্গুনরে আল্লায় কর্জ হিসাবে ধরি, কর্জ যেন পরিশোধ গরা ফরে, প্রতিটার বিনিময়ে আল্লায় অনরে কিয়ামতর ময়দানত সওয়াব দিয়েরে প্রতিশোধ গরিবো। সওয়াব দিয়েরে পরিশোধ গরিবো। ইয়ান হইয়ে দে কর্জ দে। এতল্লা বেগ্গুনে এই তিন্নান হাম, এক্কান কোরআনর তেলাওয়াত, তাই মাঝে নামাজ, 3 নম্বর দ্বীনি হামত সহযোগিতা। অনরার এই এলাকার লাই সবচেয়ে বড় খাত অইয়ে দে খরচ গরনর এই দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসা। প্রথম বছর আঁই আইস্যি দে এত্তে কিচ্ছু ন আছিল। ওয়াইরান। ইয়া 5 বছরর ব্যবধানর মইধ্যে, আলহামদুলিল্লাহ, অনরার আন্তরিকতা, মায়া মমতা, উলামায়ে কেরাম অলর পদার্পণে এই মাদ্রাসা, মসজিদ, অনেক বিভিন্ন প্রকারর প্রকল্প, ইনশাআল্লাহুল আজিজ। হিম্মত গরি অনরার দোয়ার আশা গরি, আল্লাহর তৌফিকর উঅর ভরসা গরিয়েরে, আল্লাহর উঅর ভরসা গরি হাজ শুরু গরি, হাজ গরের, হাজ আরো সামনে বাকি আছে। ইনর প্রয়োজন কি? অনরে বাঁচাই লদ্দে। কিয়ামতর মাঠত যেত্তে অনর ফোয়াছা বেয়াগ্গুন যাইবো, যদি দ্বীনি শিক্ষাত্তুন বঞ্চিত অইয়্যে দে অয়, ফোয়া বেগ্গুন মা বাফরে আসামি বানাইবো। কি হইবো দে? ও আল্লাহ, আঁরা দ্বীন হত্তু মাইন্যম, কোরআন হত্তু মাইন্যম, ইসলাম হত্তু মাইন্যম, ইন সম্পর্কে আঁরারে হনোদিন গুরা থাইতো হনিকায় আইডিয়া ন দে। এই অনরারে বাজাই দিবো দে, মানুষ বেগ্গুনরে কিভাবে সন্তান অলর অভিযোগ এবং আসামিত্তুন আল্লাহর আদালতত্তুন বাঁচাই দিবো, ইয়ানর উঅর ভিত্তি গরিয়েরে এলাকার উলামায়ে কেরাম, মুরব্বি অলল্লা ফরামর্শ গরি, ইয়াত এক্কান মাদ্রাসা অইয়্যে। ইয়ান তেল দি দিয়েরে চালু রাহন ফুরা এলাকাবাসী বেগ্গুনর দায়িত্ব। 1 নম্বরত ফোয়াছা ফাটাইবেন, 2 নম্বরত দোয়া গরিবেন, 3 নম্বরত মৌসুমে বেমৌসুমে যে যেভাবে ফারন সহযোগিতা গরিবেন। আলামিন। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا، ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, নিশি রাইতর মইধ্যে রাইতর প্রায় 12:30টার হাছাহাছি। ও আল্লাহ, প্রচণ্ড শীত উপেক্ষা গরি আরামর বিছানা ছাড়ি দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা শেষ গরি অনর হাছে ভিক্ষুকর মতো, আয় আল্লাহ, অনর হাছে ভিক্ষুকর মতো দুইয়ান ভিক্ষার হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, গভীর রাইতত, নিশি রাইতত, ইয়া আল্লাহ, অফিস আদালত, ব্যাংক ব্যালেন্স, দোয়ান দান, মার্কেট সব কিছু বন্ধ। অনর রহমতর দরজা সব সময় খোলা। আয় আল্লাহ, পৃথিবী নীরব নিস্তব্ধ। আঁরা কিছু গুনাহগার, অনর হাছে হাত টাইন্যি আল্লাহ। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরত শায়িত আছে মালিক। আয় আল্লাহ, হন অবস্থাত আছে ন জানি মৌলা। অনে দয়া গরি আঁরার মা বাপ যারার কবরর বাসিন্দা গিয়ে, কবররে রওদাতুম মির রিয়াদিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, দারুত তাকওয়া আল ইসলামিয়া মাদ্রাসারে কবুল ফরমান আল্লাহ। মাদ্রাসারে কবুল ফরমান আল্লাহ। আল্লাহ, মকবুল উস্তাদ ইন্তেজাম ফরমান আল্লাহ। মকবুল পরিচালক ইন্তেজাম ফরমান আল্লাহ। মকবুল সহযোগী ইন্তেজাম ফরমান আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসার উসিলায় এলাকার প্রত্যেকটা ঘররে কোরআনর ঘর বানাই দেন আল্লাহ, প্রত্যেকটা ঘররে সুন্নতর ঘর বানাই দেন আল্লাহ, প্রত্যেকটা ঘরে ঘরে কোরআনর শিক্ষার আলো, ইয়া আল্লাহ, প্রতিটি ঘরে ঘরে ছড়িয়ে দেন আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসার যত জরুরত আছে, ছাত্র সংখ্যা বৃদ্ধি অনর হারণে, আয় আল্লাহ, ছাত্র অল সংকুলন অনর হারণে এক্কান ভবনর জরুরত আছে। আয় আল্লাহ, আঁরা বেগ্গুন অভাবী, অনত্তুন হনো অভাব নাই। আয় আল্লাহ, এই মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ইন্তেজাম ফরমান আল্লাহ। দইন্যা মানুষ অলর দিল মাদ্রাসামুখী গরি দন আল্লাহ। আয় আল্লাহ, দিবার আগদি অনর হাছে কবুল গরি লন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। বিশেষ গরি আজিয়ার সভা কামিয়াব অইবল্লাই, সফল অইবল্লাই যারা যেভাবে সহযোগিতা গরিয়ে দেশত্তুন বিদেশত্তুন, বেগ্গুনর সহযোগিতারে কবুল ফরমঅ। বিশেষ গরি এই এলাকার আতরাফর যত ভাইঅল বিদেশর মইধ্যে আছে, আয় আল্লাহ, প্রত্যেক জনরে প্রবাস জীবনর মইধ্যে ইজ্জতর হায়াত, ইজ্জতর রিজিক নসিব ফরমান আল্লাহ। প্রত্যেকর জান মাল, ইজ্জত আবরুর হেফাজত ফরমান আল্লাহ। উপযুক্ত বেতনে উপযুক্ত কর্মস্থানর ইন্তেজাম ফরমান আল্লাহ। ইয়া আল্লাহ, এই মাদ্রাসাত শুরু অইতে যারা খেদমত গরের, আয় আল্লাহ, যারা নাকি শ্রম দের, মেধা দের, পরামর্শ দের, অর্থ দের, বেগ্গিন অনর দরবারত কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি মৃত্যুর বিছানাত আঁরা বেগ্গুনরে খাতেমা বিল ইমানর দৌলত নসিব গরিয়ন আল্লাহ। খাতেমা বিল ইমানর দৌলত নসিব গরিয়ন আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার পক্ষত্তুন, আজিয়ার বার্ষিক সভার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত বখশিশ ফরমাইয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.